ซ้าอดหมดเด้อ ถ้าไผบ่ฮีบสั่งด่วนไปยังพ่อนก พงศกร ล่าสุดพากันจัดทำ เขาเอิ้นว่าเสื้อเฉพาะกิจ เสื้อพ่อลูกคู่บุญ เฮ็ดมาเฉพาะใส่กับงานปิดฤดูกาลเสียงวิหกนี้เท่านั้น กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับเจเบาลาวอีกแล้ว เช้าๆ มื้อนี้ก็บ่เอิ้นว่าเช้าๆ ดอก มันจะเข้า 9 โมงแล้วท่านผู้ชมเนาะ ต้องขอทักทายสบายดีเอฟซีของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาว ที่สำคัญสวัสดีสบายดีเอฟซีของเสียงวิหก เอฟซีนก พงศกร แล้วก็เอฟซีของอีหล้าอ๊ะอาย ที่ฮักแพงเคารพและนับถือเป็นอย่างสูงหมดสู่ผู้สู่คน มื้อนี้ก็เป็นอีกมื้อหนึ่งมีข้อมูลข่าวสาร ความจริงแล้วข้อมูลข่าวสารนี่มันมีมาตั้งแต่ค่ำคืนที่ผ่านมานี้ แต่ว่าเจเบาลาวบ่ได้เฮ็ด บ่มีเวลาเฮ็ด เพราะเอาเวลานั้นมาพักมาผ่อนมานอน และบัดนี้ตอนเช้ามื้อนี้จึงออกมาเฮ็ดซะนะท่านผู้ชม เรื่องราวข้อมูลข่าวสารมันเป็นคือแนวใด ก็คือว่าในการปิดฤดูกาลปีนี้หลายวงก็พากันปิดไปแล้ว แต่ว่ายังมีอีกวงหนึ่งก็ยังบ่ทันปิด เพราะว่ายังชำระสะสางงานเก่างานแก่ของปีนี้ยังบ่ทันหมด ยังบ่ทันแล้ว ก็เลยตัดสินใจเนาะ พากันเฮ็ด พากันไปเติมเต็มความสุขให้บรรดาเจ้าภาพเจ้าการเจ้างานที่เพิ่นยังจ้างค้างคาอยู่ และก็อีกบ่ดน แต่ว่าบ่ฮู้ว่าวันที่เท่าใดปิดฤดูกาล เขายังบ่ทันเคาะมาเทื่อบ่ หรือว่าเคาะแล้วหรือยังท่านผู้ชมเนาะ แต่ว่ามันมีการเคลื่อนไหวที่เกี่ยวข้องกับตัวปิดฤดูกาลนี้มาแน่นอน พ่อจ๋าเป็นคนมาเคลื่อนไหวเอง 11 ชั่วโมงที่ผ่านไป ลาวออกมาเคลื่อนไหวว่า สิ้นสุดการรอคอย เสื้อวันปิดฤดูกาล พ่อจ๋าลูกจ๋า พาฮีตใจ พรีออเดอร์ถึงวันที่ 5 มิถุนายน สั่งเสื้อกดลิงก์เลยครับ ว่าซั่น มันมีหลายไซส์หลายขนาด ใส่ได้ตั้งแต่เด็กน้อยยันผู้เฒ่า ท่านผู้ชมเบิ่งนี่ มีไซส์ M ไซส์ L XL แล้วก็คูณ 2 XL อีกตื่มเนาะ แล้วก็เขามีราคาจัดส่งพร้อม ราคาจัดส่งก็เท่านี้เท่านี้ รายละเอียดให้เข้าไปเบิ่งที่เพจของพ่อนก พงศกร แล้วแต่ละเบอร์แต่ละไซส์ราคามันก็แตกต่างกันเนาะ แต่ว่าก็ลื่นกันบ่หลายท่านผู้ชมเนาะ ถ้าใผสนใจก็สามารถติดต่อไปหาทางนก พงศกรเลย เพิ่นก็แปะเลขบัญชงบัญชีให้คักแน่ท่านผู้ชม สินค้าดีมีคุณภาพ ตามที่เบิ่งรูปนี้แล้วสินค้าค่อนข้างว่าสวยสดงดงาม เป็นเสื้อสีขาว ทางด้านหน้าใส่รูปกาหัวใจ แล้วก็อยู่ในกาหัวใจเป็นรูปคู่พ่อลูกคู่บุญเอาใส่ในหั่น ทางด้านซ้ายมือทางด้านหน้าของกาหัวใจก็ใส่ตัว I ความหมายก็คือ I love you หั่นแหละ แล้วก็มีรูปคู่พ่อลูก พร้อมเขียนหนังสือเป็นภาษาไทยว่าพ่อจ๋าลูกจ๋า ท่านผู้ชม แล้วทางด้านหลังบัดนี้ ทางด้านหลังนี่ก็มีเขียนว่าอิหยังก็บุ้ยว่าซั่นเด้ ฮีตใจ พร้อมกับมีมินิฮาร์ทตามหลังคำว่าใจหั่นเนาะท่านผู้ชมเนาะ ซึ่งเป็นเขาเอิ้นว่าเสื้อดี เสื้องาม ท่านผู้ชม ถ้าผู้ใดไป ใผเป็นเอฟซีแฟนคลับของพ่อลูกคู่บุญ ควรจะใส่เสื้อตัวนี้ไปร่วมงาน และพวกเจ้าจะเป็นที่จับตามองของบรรดาเอฟซีแฟนคลับที่หลั่งไหลกันเข้ามาในงาน ตัวนี้เพิ่นให้สั่งก่อน แต่บ่ฮู้ว่าผู้ที่บ่สั่งสามารถไปซื้ออยู่หน้างานเลยได้บ่ อันนี้เจเบาลาวบ่แน่ใจท่านผู้ชมเนาะ อันนี้ก็คือเป็นการเคลื่อนไหว อาจจะเป็นแบรนด์หนึ่งบ่ที่จะมาตีตลาดในฤดูกาลหน้านี้ท่านผู้ชมเนาะ วงอื่นๆ นี่เขาเฮ็ดหมดแล้วใด ถ้ามีศิลปินโด่ง มีศิลปินดังอยู่ในวงของตนเอง เขาจะมีแบรนด์แบบนี้แหละ เฮ็ดหมวก เฮ็ดเสื้อขาย ถ้ากรณีว่าเอฟซีแฟนคลับ ฐานเอฟซีแฟนคลับหลายมากมายพอ ก็ได้ขายเป็นกอบเป็นกำ ดังเช่นเอื้อยอุ๋งอิ๋งอยู่ทางสาวน้อยเพชรบ้านแพงหนึ่ง ท่านผู้ชมเนาะ นอกจากเอื้อยอุ๋งอิ๋งก็ยังมีหลายวงที่เขาเฮ็ดอยู่ บางวงก็ประสบผลสำเร็จ แต่ว่าเห็นผลเด่นก็คือเอื้อยอุ๋งอิ๋ง เฮ็ดมาเท่าใดก็ขายบ่เพียงพอท่านผู้ชมเอ้ย โอ้ย เฮ็ดมาเท่าใดก็หมด เฮ็ดมาเท่าใดก็หมด แต่บ่ฮู้ว่าเสื้อพ่อลูกคู่บุญนี่จะเป็นที่โปรดปรานของบรรดาเอฟซีแฟนคลับหรือบ่ เฮาต้องรอท่าติดตามชมกัน ต่อไปท่านผู้ชมเนาะ แล้วบัดนี้มาเบิ่งบรรดาเอฟซีแฟนคลับ เขามีความดีอกดีใจคือแนวใดที่จะได้ใส่เสื้อพ่อลูกคู่บุญเนาะ แล้วก็หลายคนสั่งกันหรือบ่ เดี๋ยวเจบ่าวลาวจะขอไปอ่านเบิ่งคอมเมนต์กันแล้วกันเด้อ สวยจ้า พ่อจ๋าลูกจ๋า ฮีทใจมาก สวยมากค่ะ สวยมากค่ะ สวยค่ะ ว่าซั่นเด้ ได้ใส่นำบ่น้อแอดมินสองคนนี่ ว่าซั่น ผู้นี้ผู้ใดเนาะ อ่อนซ้อนบุ้ย ฮีทใจ หลังเสื้อ ใครไม่ใส่ไม่ได้แล้วครับ คนมาไม่ได้ก็ใส่ปิดวงอยู่บ้าน แม่นหยังนี่ เกรง เกรเกร เกเกไปเลยครับ เกเกไปเลยครับ สวยค่ะ ว่าซั่นเด้ คนนี้ก็สวยมาก สวยมากจ้า เสื้อสวยค่ะ น่ารักมาก สั่งซื้อหนึ่งตัวค่ะ ไซส์แอลค่ะ แม่แดงสั่งนะคะ ว่าซั่น อันนี้แม่แดงสั่งเนาะ ต่อมา หัวหน้า เจ้าคือบ่เฮ็ดไซส์คูณ 4XL แน่ มานำนะจ๊ะ โอ้ ผู้นี้มันใหญ่ขนาดนั้นพุ้นบ่ คูณ 2XL ยังบ่แล้ว อันนี้จั่งได้คูณ 4 พุ้นบ่ เสื้อน่าฮักมาก พ่อจ๋าลูกจ๋าสวยค่ะ ต้องจัดแล้วสองตัว เห็นบ่ ผู้นี้เห็นบ่ แม่จองตัวหนึ่งเด้อ XXL ว่าซั่น ปะโถ เคยเห็นแต่คูณ 2XL นี่ XXL อันนี้มันคูณ 2XL แหละท่านผู้ชมเนาะ โอ้ ก็หลายคนสั่งอยู่เด้ล่ะ ส่วนใหญ่เขาบ่มาคอมเมนต์นี่ คนสั่งก็ได้เนาะ เสื้อสวยพ่อจ๋าลูกจ๋าน่ารักมากที่สุดเลยค่ะ เสื้อสวยมากที่สุดเลย พ่อจ๋าลูกจ๋าน่ารักมากที่สุดเลย พ่อจ๋าหรือน้องอาอาย และลูกจ๋าน่ารัก วันที่ 10 มีนายน น้องอาอายหรือพ่อจ๋าหรือลูกจ๋าไปร่วมขบวนบุญบั้งไฟไหมคะ นี่ก็ถามกัน ถ้าไปเอาหน้างาน 350 ใช่ไหมลูก อันนี้บ่ฮู้เด้อท่านผู้ชม ติดต่อหากันเอง อันนี้ก็ส่วนหนึ่งของบรรดาเอฟซีแฟนคลับ ต่างก็ให้ความสนใจ อยากจะสั่งเสื้อของพ่อลูกคู่บุญไปใส่ในวันปิดฤดูกาลนี้ พวกเจ้าก็รีบพากันสั่งเด้อ เพิ่นมีเวลาจำกัด และบ่แน่ได้ปิดฤดูกาลแล้วเพิ่นอาจจะบ่ผลิตก็เป็นไปได้ เพราะฉะนั้นใผอยากได้เป็นที่ระลึกก็สามารถสั่งได้ คันถ้าเขาผลิตในจำนวนที่จำกัด สั่งปุ๊บ อีก 2-3 เดือน หรือว่าเปิดฤดูกาลหน้า น้องอาอายดังเปรี้ยงปังหลายกว่านี้ พวกเจ้าสามารถเอาไปขายต่อได้ มันจะมีคุณค่ามหาศาลเด้อ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี